어떻게 난 해야 해. 네가 떠난다고 말하면 나 혼자 남겨지는 게 더 두려울 텐데. 이유를 말해준다면 조금 편할 것 같아. 아주 작은 손짓조차도 내겐 소중한, 너를 잊을 수 없는 슬픈 기억 속으로 보내잠 못 이루겠지. 비가 오는 거리에 혼자 버려진 채로 서 있는 날 생각해 봤니? 혼자 있는 밤이면 네가 잠이 들던 자리에